กราบทักทายสบายดีทุกคน สบายดีและสวัสดีพ่อแม่พี่น้อง FC ของตู้สิทธิ์ปันสุขเบิดสุผู้สุคนเด้อพี่น้องเอ้ยเนาะ พบพ้อกันอีกแล้วพี่น้อง มื้อนี้วันที่ 19 เดือน 5 2026 วันอังคารเนาะ สบายดีทั้ง บ่ว่าสิเป็นอยู่ทางฝั่งไทยฝั่งลาว แล้วก็ต่างประเทศเด้อพี่น้องเด้อ สบายดีพ่อฮักแม่ฮักเนาะ ปู่ย่า พ่อเฒ่าแม่เฒ่า ป้าลุงหมู่เพื่อน ที่เคารพนับถือฮักแพงเบิดสุคนเนาะ สบายดี สบายดี มื้อนี้กะสิออกมาขออธิบายเนาะ เรื่องของมะนาวเนาะ เพิ่นก็ยังมีข่าวดีอยู่พี่น้องเอ้ยเนาะ เพิ่นก็ยังมีข่าวดีอยู่ บุญลาวน่ะมีได้พี่น้อง บุญน่ะมีหลาย บุญมีอยู่ แต่กะกรรมก็มี บุญมีกรรมบังเพิ่นน่ะเนาะ ก็สิเริ่มจั่งใดดีพี่น้อง ก็คิดว่าละครเรื่องนี้นี่ถือว่าใกล้สิถึงตอนจบแล้วแหละพี่น้องเนาะ ใกล้สิถึงตอนจบ ตอนอวสานนั่นแหละ แต่คิดว่าตอนจบนี่จักสิแฮปปี้เอนดิ้ง หรือว่าจักสิจบแบบใดก็บ่ฮู้ เพราะว่าถ้าหากว่าหนังเรื่องนี้นะ พระเอกกับนางเอก หรือว่าครอบครัวเพิ่นบ่จบ ก็คิดว่าผู้ชมกับผู้ถ่ายนี่แหละสิจบเองบาดนี้ สิจบหนังเรื่องนี้ลงหั้นนะพี่น้องเอ้ยเนาะ อันดับแรกเนาะ คือตอนนี้นี่ คือเว้าแหละ ผู้หลักผู้ใหญ่เพิ่นจบแล้วพี่น้อง ถือว่าเพิ่นจบ จบแล้วเนาะ เกือบทุกท่านเด้ เกือบทุกคนที่ว่าเพิ่นคอยเบิ่งละครเรื่องนี้ คอยซัพพอร์ต คอยบอก คอยสอน คอยให้กำลังใจเนาะ เอาข่าวดีก่อนซะเนาะ อธิบายเรื่องข่าวดีก่อนพี่น้องเนาะ โอเค เดี๋ยวเข้าเรื่องกันก่อนเด้อพี่น้องเด้อ เอาเป็นข่าวดีก่อนเนาะ เดี๋ยวตู้สิทธิ์จะอธิบายเรื่องข่าวดีให้ฟัง คือเรื่องรถไถเนาะ ก็คือเฮาฮู้ว่ามีเงินหลายภาคส่วนร่วมกันเนาะ แล้วก็แม่แอชลีย์แน่เนาะ พี่ญ่าแน่ แม่เวียงแน่ แล้วก็แม่บุญเกิด พ่อสมสนุกแน่ แล้วก็พ่อฮักตู้สิทธิ์แน่เนาะ แต่ว่าในทุกๆท่านนี่ ข้อยบอกเลยว่ามีแต่ผู้ดี แล้วก็หวังดีเบิดเลยเด้อพี่น้องเด้อเนาะ หวังดีเบิด บ่มีผู้ใดที่บ่ดี หวังดีเบิดเลย แต่ว่าคือทุกคนฮู้แหละ เรื่องราวมันเป็นแบบนี้แหละ เพิ่นจั่งยกเลิกเนาะ และในข่าวที่ว่าในการ เว้าง่ายๆว่า ในเรื่องบ่ดีเนาะ มะนาวก็ยังมีข่าวดีอยู่ อ่ะ โอเค ก็ดีใจนำเพิ่นเนาะ ข่าวดีที่ว่าก็คือส่วนเงินของแม่บุญเกิด แม่บุญเกิด พ่อสมสนุกถาวรน่ะ ส่วนเงินของแม่เพิ่นเด้ 10,500 10,500 เนาะ 350 ดอลลาร์ และทีแรกนะ แม่เพิ่นว่าว่า 5,000 เนาะ 5,000 น่ะเอาไปซื้อยาให้มะนาวเนาะ อีก 5,000 น่ะให้ผัวมะนาว และเพิ่นมาเว้า เพิ่นโทรมาเว้าใหม่อีกแล้ววานนี่พี่น้องเอ้ยเนาะ แบบนี้ทุกคน ข่าวดีก็คือว่า ยากินมะนาวน่ะ แม่บุญเกิด พ่อสมสนุก เพิ่นขอให้ซอยอีกซะเป็นครั้งสุดท้ายเนาะ ถือว่าซอยเอาบุญเนาะ พี่น้อง ตุสิทธิ์ก็ดีใจนำ ถือว่าซ่อยเป็นครั้งสุดท้าย ไปขอฮ้องเนาะ ช่ำว่าไปขอให้เอื้อยกึมเนาะ เบิ่งผู้ใหญ่เพิ่นอีตนเพิ่นเฮ็ดนำมานะพี่น้อง ขนาดว่าสาวกึมนี่ลาวเครียดเด้ ลาวเครียด ลาวเสียใจหั้นนะ ลาวเสียใจให้แม่มะนาวนี่ กับสิ่งที่แม่มะนาวเว้าออกไป เว้ากับคนกับญาติพี่น้องบ่ลาวบ่ หรือว่ากับคนที่ฮู้จัก กับแม่บ่าวคำ ลาวไปเว้ากับแม่บ่าวคำว่า ลาวบ่ได้พอใจ บ่ได้พอใจที่สาวกึมเอามะนาวไปปิ่นปัว เพราะว่าลาวว่า คันว่าสาวกึมบ่เอาไปนี่ อาจสิมียูทูบเบอร์ช่องใหญ่ อาจสิมียูทูบเบอร์คนอื่นเอาไป แล้วลาวสิได้สิมีกว่านี้ ลาวว่า ความหมายลาวนะ อาจสิได้รถได้เฮือน เป็นย้อนพวกนี้แหละมาเอาไปลัดหน้าแหละ เลยบ่ได้หยังหั้นนะ ลาวไปเว้ากับแม่ตู้คำนี่เด้เนาะ และสาวกึมลาวเสียใจ เสียใจหลาย เสียความรู้สึก ลาวก็มาส่งมาบอกตุสิทธิ์เลยเด้ แต่ทำอิดนะ สองไอ้น้องเนาะ เฮาเว้ากัน มึงกูเด้ คำว่ามึงอยากเอาไปต่อ มึงก็ไปเองโลดเด้อบาดนี้ กูบ่ได้ไปแล้ว กูเบื่อแล้วว่ะ เอื้อยว่ะ กูเบิด เสียความรู้สึกแหละว่ะ เสียความรู้สึกว่าซั่นเนาะ แป๊บหนึ่งเด้อพี่น้อง งัวหมาเฮายัง หยุดไว้ก่อน เรื่องหากฮอดว่าเสียความรู้สึกเนาะ เฮ้ย เฮ้ย เอางัว โอ้ย เฮ้ย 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 เอาแล้ว โฮงสีก็ปิดแล้วได้ทุกคนเลย เงียบเหงาเนาะ โอ้ อยู่ข้างพี่สิเย็นกว่าได้นี่ อากาศอยู่ข้างนี่สิเย็นกว่าเนาะ มันฮ่มคักเด้ อ่ะ มาต่อกันอีก ทุกคน ทีแรกเอื้อยลาวเสียใจ เอื้อยข่อยเนาะ ลาวก็ว่าสิบ่ไปต่อหั้นแหละ ลาวว่าอย่าเด้อ ลาวว่า ข่อยบ่ได้ไปแล้วเด้อ แต่บัดนี้เนาะ ลาวก็ได้ส่งมาหาข่อย ลาวก็ว่า อาสิทธิ์เอ้ย ว่ามะนาวโทรหาเอื้อยกึมหั้นนะ เพิ่นว่า เฮาโทรไปให้เอื้อยกึมลมให้ว่า อยากขอรถไถคืน อยากอันไปเฮ็ดนาคนก็ได้ เฮาสิไปเฮ็ดนาผู้อื่นก็ได้ เฮาสิออกต่างหากจากแม่เฮา ว่าซั่น แต่เอื้อยกึมก็เลยว่า โอ้ อันนี้บ่จักนำเด้อเนาะ เอื้อยกึมว่าบ่จักนำตุสิทธิ์เนาะ แล้วตุสิทธิ์ก็เลยอธิบายให้เอื้อยฟังเนาะ แล้วมันบ่แม่นการตัดสินใจของข่อย เป็นการเป็นเจ้าของเงินเพิ่นที่ตัดสินใจออกมาแบบนี้เนาะ เอื้อยกึมก็เข้าใจ หลังจากนั้นก็เอื้อยกึมก็อาจสิเว้ากับมะนาวเข้าใจเนาะ สิเข้าใจบ่เข้าใจก็บ่จักดอกเนาะ เฮาก็อธิบายตามสุดความสามารถนั่นแหละพี่น้อง แล้วบัดนี้แหละผู้ใหญ่เนาะ เพิ่นขอความช่วยเหลือ ว่าง่ายๆ เพิ่นให้ซ่อยอีกเป็นครั้งสุดท้ายเนาะ เพิ่นก็อยากให้สาวกึมไปต่อยาให้แม่บุญเกิด พ่อสมสนุกถาวรนี่ ไปต่อให้ 5,000 บาทหั้นแหละเนาะ ในจำนวน 5,000 บาทหั้นแหละพี่น้อง เพิ่นให้ไปต่อให้ เพราะว่าตุสิทธิ์นี่บ่ได้ไปต่อเด้ ตุสิทธิ์บ่จักเนาะ แต่ละเทื่อก็มีแต่เอื้อยตุสิทธิ์พี่น้องเนาะ ถือว่าเอื้อยของข่อยนี่ก็ อันซอยนี่ก็ ป๊าดโธ่เนาะ ซอยหลาย เอาแล้วเบิ่งพี่น้อง โอ้ย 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 ตั้งซออีหลีเนาะ หมานี่ก็ได้ พี่น้องเอ้ย ฮอดใสละบาดนี่ ลืมแล้วเด้หาเนาะ มาต่ออีก เอ้ย ก็เลยขอบใจแม่บุญเกิดพ่อสมสนุกเนาะพี่น้อง นี่แหละ ผู้ใหญ่ก็บ่ต่างหยังจากตู้สิทธิ์และสาวกึมเด้ ที่พยายามซอย พยายามดึง ซอยมะนาว แม้กระทั่งความอีตนสงสารนี่ เพิ่นก็อีตนแต่มะนาวหั้นแหละ เว้าสิซาหลักๆ ซะ ก็อีตนเบิดนั่นแหละเนาะ คันเฮ็ดให้อีตนเนาะ แต่ในการอีตนเห็นบ่ เพิ่นก็เห็นครอบครัวเป็นจั่งซั้น เพิ่นก็ซอยดึงเบิด คัน ว่าง่ายๆ ว่าคันปฏิบัติดีเนาะ เฮ็ดให้ผู้ใหญ่อีตน ให้ผู้ใหญ่ฮักแพงเนาะ ให้ผู้ใหญ่ดีใจนะ โอ้ย บ่ได้ว่าแต่รถดอก เฮือนอีหยังเพิ่นก็เฮ็ดให้นะพี่น้องเนาะ และบัดนี้นี่ โอเคพี่น้อง มาเข้าเรื่องเงินอีกก่อน และแม่บุญเกิด แม่บุญเกิดเพิ่นให้ต่อยา อัน 5,000 นะ ให้สาวกึมไปต่อยาเนาะ ก็ดีใจนำเพิ่น และบัดนี้ส่วนเหลืออีก 5,000 เนาะ เหลืออีก 5,000 แหละแม่นเพิ่นให้แม่ตู้สิทธิ์ แม่ตู้สิทธิ์น่ะหักเอาเลยเนาะ 5,000 เด้อพี่น้อง 5,000 เด้อ 5,000 บาท เบิ่งคูณเป็นเงินกีบ 5,000 บาทคูณเป็นเงินกีบเด้อ 5,000 นี่คูณ สมมุติว่าไล่เรทนะ 1,000 ต่อ 600,000 เนาะ 680,000 นะ กะเพิ่นเอามื้อเมือลงใต้นะ 3 ล้านเนาะ 3 ล้านแหละ เหลือไปล้านหนึ่งนะ เป็นล้านหนึ่ง แล้วบัดนี้กับค่าที่เพิ่นยืมไปซื้อน้ำมันนะ 2 ล้านนะเนาะ ก็เป็น 3 ล้านนะ แม่บุญเกิดเนี่ยหักเอาเลยนี่ นี่ก็ซ้ำว่าแม่บุญเกิดนะ เพิ่นซื้อน้ำมันรถไถให้ เบิ่งความดีของผู้ใหญ่เนาะ เพิ่นก็ซื้อน้ำมันรถไถให้ เป็น 3 ล้าน 3 ล้านนี่แหละ เพิ่นให้แม่ตู้สิทธิ์นะหักเอาเลย และเหลืออยู่ 400,000 นี่พี่น้อง และเหลืออยู่นี่ 400,000 เนาะ เหลืออยู่ 400,000 เด้อพี่น้องเด้อ บัดนี้เงินนะ ก็สิได้ให้ผัวเพิ่น ผัวนางมะนาวเนาะ 400,000 และบัดนี้นี่ อัน 5,000 นะ บ่แม่นว่าแม่บุญเกิดให้เอาให้มะนาวกับครอบครัวได้ แม่นให้เอื้อยกึมโดยตรงได้ ให้เอื้อยกึมไปต่อยา สิได้จักเข็มก็บ่จักเนาะ ตามแต่เอื้อยกึมเพิ่นต่อแต่เก่าหั้นแหละ เฮาก็บ่ฮู้นำเอื้อยกึม อันน่ะ ให้เอื้อยกึมไปเนาะ อันนี้ก็เป็นข่าวดี ก็ดีใจนำเพิ่น ถือว่าผู้ใหญ่เพิ่นก็ขอให้ซอย ให้ทางตู้สิทธิ์ แล้วก็ให้ทางเอื้อยซอย ถือว่าเป็นอีกครั้งหนึ่งซะ ละว่าเนาะ ซอยอีก ซอยเอาบุญ ก็บ่ได้คิดหยังได้พี่น้อง อีตน อีตนเนี่ยมะนาวนะ กับผัวเพิ่นก็อีตน อีตนเบิดทุกคนนั่นแหละ อีตน แล้วก็รู้สึกเสียดายแทนเขา รู้สึกเสียดายแทนซื่อๆ ว่า ยามนี่แหละว่าเคยเว้าตลอดอยู่ได้พี่น้องเอ้ย เคยบอกเคยสอนเนาะ ก็คิดว่าคำบอกคำสอนเฮานี่ ข้อยคิดว่าจักว่าเขารำคาญหั่นบ่จักเนาะ เคยบอกเคยสอนตลอดว่า ตอนที่ผู้ใหญ่เพิ่นอีตนสงสารเฮานี่ ฮิบหาและตั้งใจเอาโลด อย่าเลิงว่ะ บอกเพิ่น ดีแล้วผู้ใหญ่ซอย ผู้ใหญ่หยัง อย่าเลิงเด้อ ว่าตั้งใจเอาเนาะ ให้แบบว่าง่ายว่าน้ำขึ้นแล้วก็ตักเอาเนาะ ปลามันขึ้น ก็อันเดียวกันเด้อ แบบนี้ก็ได้พี่น้อง ยามน้ำมันลงได้บัดนี้เนาะ ยามน้ำลงแล้วก็สิตักเอาน้ำ มันก็บ่มีให้เอาได้บัดนี้เนาะ บ่มีให้เอา ก็บ่จักช่างสิว่าเนาะ บัดนี้ส่วนเงินของอายาก็ ลาวให้ซื้อปึ้มแจกเด็กน้อยนักเรียน ก็สิยังบ่ได้แจกดอก เพราะว่าเด็กน้อยเขาสิพักเรียนเบิดแล้ว เอาไว้แจกบัดเข้าโรงเรียนใหม่ช่วงเดือน 9 เนาะ เปิดโรงเรียนใหม่แล้ว มันคึกคืนเนาะ มันคึกคืน เฮาไปแจกแล้วมันจั่งม่วนเนาะ ก็คิดว่าสิแจกให้โรงเรียนบ้านเจ้าของนี่แหละ มันใกล้เนาะ ซอยนำบ้านนี่แหละเนาะ พี่น้องเอ้ยเนาะ เอา กะบัดนี้นี่ ส่วนเรื่องเวียก เรื่องเวียกเรื่องหยังที่เพิ่นว่า เพิ่นอยากไปเวียกกับผัวกับหยังสองผัวเมียเพิ่นน่ะนะพี่น้อง คือที่ตุสิทธิ์ติดต่อให้นะ เพิ่นก็ว่าฮับอยู่ แต่ว่าตุสิทธิ์สิให้เพิ่นเอาช่องทางติดต่อหั้นนะ ขอเบอร์ให้เพิ่นเองเนาะ ให้เพิ่นติดต่อกันเองเนาะ ให้เพิ่นติดต่อกันเอง ให้เพิ่นจัดการกันเองนะ ว่าง่าย ให้เพิ่นรับผิดชอบเพิ่นเองซะ เฮาบ่ขอยุ่งเกี่ยวหั้นนะ เนาะ ให้เพิ่นรับผิดชอบเพิ่นเอง เดี๋ยวเฮาฮู้เลยเด้ว่า ครอบครัวของมะนาวเป็นจั่งใดเนาะ เฮาฮู้แล้ว เฮาฮู้คักแล้วว่าอิหยังเป็นจั่งใด ถ้าหากว่ามีหยังที่ผิดพลาดมาแหละ เขาสิตีเฮาเนาะพี่น้องเนาะ ก็ตามนี้พี่น้องเนาะ ก็ตามนี้เนาะ และก็บ่ได้คิดฮ้าย คิดชังอิหยังใดพี่น้อง คิดเสียดายแทนเนาะ คิดเสียดายแทนอีหลี ทีแรกนั่นตั้งแต่เบาเกตเนาะ ตั้งแต่พระเอกกับนางเอกมาพ้อกัน ความฮักความแพงถือว่า โอ้ย ผู้หลักผู้ใหญ่กำลังไปได้ดีนะ กำลังมีท่าทีที่ว่าไปได้ดี ดีจนผู้ใหญ่ก็โทรมา แต่ว่าเพิ่นบ่ออกชื่อออกนามได้ แต่เพิ่นตั้งใจไว้หลายว่าสิเฮ็ดให้ เพิ่นสิเฮ็ดเฮือนให้อยู่นาเนาะ แล้วก็ผู้ใหญ่หลายคนก็ผู้ออกนำก็มี คืออย่างแม่ทิพย์นี่ ลาวก็เสียใจหลายเด้ แม่น้ำทิพย์นะ แม่น้ำทิพย์นั่น โอ้ย พี่น้อง ตั้งแต่ว่าสิกินดองเนาะ ว่าสิกินดองก็ฮู้ข่าวอะ บ่มีอิหยังเลยเนาะ บ่มีอิหยังเลย เจ้าบ่าวนี่ ทางเจ้าสาวนี่แฮงแล้ว แฮงบ่มีหยังเลยเนาะ ทางเจ้าสาวนี่ ทางแม่ก็คองใส่ทางเจ้าบ่าวเด้ บัดนี้เจ้าบ่าวบ่มีหยังก็แทบสิเกือบบ่ได้เอากันพุ้นแหละเนาะ ก็ได้แม่น้ำทิพย์ แล้วก็ผู้ใหญ่หลายท่านซอยกัน บัดนี้แม่น้ำทิพย์ก็เทิงซื้อชุด ซื้อชุดเจ้าบ่าวเจ้าสาวให้ แล้วก็ซื้อถ้วย ซื้อบ่วง ซื้อจาน ซื้อบ่อนอยู่ ซื้อบ่อนนอน เห็นบ่ ทุกคนเห็นบ่ บ่อนนอนก็บักงาม ซื้อหมอน ซื้อ นับแต่เป็นแนวกินนี่ก็ไล่จน ไล่เทื่อบ่ได้ ส่ำแนวกินนี่กะ ทั้งให้บ่จิตแน่ เอานำบ่จิตแน่เนาะ ดี ผู้ใหญ่นะดีพร้อมส่วนอยู่ว่าซั่นนะ แบบว่ากับมะนาวนะเนาะ แต่คือว่าพี่น้อง นี่แหละ บัดยามสิได้ดีหยังวะ คือโตมะนาวเองนี่ลาวกะบ่มักดี เว้าง่ายๆว่า เว้าแบบว่าอันนั้น ลาวกะเวลาได้ดีกะบ่มักดี เว้าซื่อๆเนาะ ลาวกะบ่มักดี คืออย่างชุดอะนะ ชุดแต่งงานน่ะ ไปหาเลาะชุดแต่งงาน ไปหาเลาะใส่ชุดนั่นชุดนี่นำผู้นั้นผู้นี้ แบบว่าบ่พอใจ สังเกตเบิ่งครอบครัวนี่เขา คือมะนาวนี่ก็นับแต่มะนาวเนาะ แบบว่าบ่พอใจในสิ่งที่ผู้หลักผู้ใหญ่ให้เนาะ บ่ฮู้จักบุญคุณเลยนะ สำหรับสิ่งผู้ใหญ่ให้นะ แบบว่าบ่ฮู้จักคุณค่าของสิ่งที่ผู้ใหญ่ให้ นับแต่เสื้ออันสิกินดองกะไปหาเลาะ ทั้งที่ผู้ใหญ่บอกว่าคันมันคับ แกะออก แกะออกได้อยู่นะ จนสิฮอดมื้อนั่นแหละ จนมาวนเท่าใดเทื่ออันเรื่องชุดอะกะ จนข้อยบอกว่า ผู้ใหญ่ว่า จนแม่ทิพย์ว่า โอเค คันบ่มักก็มีแต่ใส่บ่ได้ก็เอาคืน สิไปฝากให้ผู้อื่นเนาะ ให้ผู้อื่นนุ่ง คันว่าตุ้ย คันว่าคับ คันบ่ได้เนาะ ก็ให้มะนาวนี่ใส่เสื้อยืดธรรมดา หรือว่าผู้ใหญ่ผู้ใดสิซื้อให้ก็ซื้อ ตอนนั้นนะ แล้วจั่งอันแลงๆมาเนี่ยจั่งเอาไปแปลงข้าง นั่นก็เกือบบ่ทัน จนข้อยบอกว่า สิถ้าให้ข้อยนี่บ่เอาไปแปลงให้เนาะ เจ้าอยู่เอาหยัง สิให้ข้อยนี่บ่ ถ้าข้อยนี่บ่ไปแปลงให้ ข้อยว่า จั่งไปเนาะ ถือว่า โอ้ย ผู้ใหญ่เพิ่นก็เบิ่งคักใด บ่แม่นว่าเพิ่นสิหากะสิมาออกมาหย่าหรือว่ามายกเลิกใด คิดว่าแม่ทิพย์กับพ่อลู่เพิ่นบ่เสียใจบ่พี่น้อง ข้อยว่าเพิ่นเสียใจเด้ เพิ่นว่านำข้อยนี่ก็เพิ่นก็เสียความรู้สึกคือกัน มันก็เลยต่อเนื่องมาหลายอย่างบัดนี้ หลายอันหลายอย่าง แล้วก็ผิดเถียงกัน บลอนคอนแคนบัดนี้ ทางเจ้าบ่าวกะ ทางผัวเนาะ ทางผัวมะนาวกะ ตอนที่ว่าความเพิ่นซอยนะ ข้อยสิไล่มาเด้อ มาไทยตอนทำอิดเนาะ จากว่าอันนั้นกะบ่ได้ถามหยังกันกะ แต่ว่าความพอใจของเขาน่ะ เขานอนนำกัน หลังจากนอนนำกันกะสิกลับไปทำงาน บัดนี้ไปหาเงินมาแต่ง บ่มีฮอดเงินจ้างค่ารถ บ่มีเงินจ้างค่ารถ สิขอยืมเงินนำข้อย หลังจากนั้นข้อยก็ถ่ายคลิปลง ผู้ใหญ่ ผู้หลักผู้ใหญ่ก็ซอยมา บ่แม่นแต่ข้อยผู้เดียวซอย บัดนี้มียูทูบเบอร์บางกลุ่มก็ซอยเข้ามาอีกเนาะ ก็ได้เงินเกือบ 7-8 พันได้ตอนน่ะ คันข้อยจื่อบ่ผิด ประมาณ 7-8 พันบ่ หรือว่าเท่าใด แม่เรื่องแน่เนาะ ซอยเข้ามาตอนน่ะ ผู้หลักผู้ใหญ่ซอยเข้ามา ตอนนั้นก็ได้ทั้งเงินค่ารถเมือ เหลือให้แม่เฒ่าอีกหั่น เหลือให้แม่ของมะนาวอีก เงินน่ะ เงินอันไปไทยน่ะเหลืออีก จากที่ว่าอยากยืมนำข้อย ตอนนั้นก็คือเพิ่นเห็นความตั้งใจนี่ เพิ่นฮักเพิ่นแพงนี่ บัดสิมาอีกบัดนี้ บัดสิมานี่ ทั้งผัวลาวน่ะว่าบ่มีเงินมาเนาะ อันนี้สิไล่ทำลายหรือว่าไล่ให้ฟังเด้อ จนสิมาฮอดจุดนี้นะ บ่มีเงิน บ่มีเงินนี่ตุสิตก็ได้ถ่ายคลิปเนาะ ถ่ายคลิปเว้ากับมะนาวว่า ขัดข้องว่าบ่มีเงิน อันถ้าเงินเดือนออก อยากเอาตู้ซักผ้ากับตู้เย็นนั่นมาเนาะ เครื่องของมา บัดนี้ทางบ่าวยาได้ยิน ผัวน้องแดงนะ อดีตผัวน้องแดงว่าซั่นเนาะ บ่าวยาได้ยินแล้วลาวอีตน ลาวเบิ่งคลิปนะ ลาวก็เลยว่า เออ ซอย แล้วก็ฝากโดยตรงให้ผัว ฝากเข้าธนาคารโดยตรงให้ผัวมะนาวเลยเนาะ แล้วแต่ผู้ใหญ่ อันนี้แล้วแต่ผู้ใหญ่เพิ่นสิฝากให้ทางใด อันนี้เว้าสู่ฟังเนาะ ข้อยก็บ่ได้ว่าหยัง แต่ข้อยก็เลยว่าแฮ่งดี ฝากตรงให้เพิ่นเลย เพราะว่าเพิ่นต้องการใช้เงินเด้ คันฝากให้ข้อย ข้อยก็สิฝากต่อไปอีก ผัวน้องแดงก็เลยฝากต่อไปอีก ฝากต่อให้โดยตรงเนาะ หลังจากฝากเงินเข้าธนาคารปุ๊บเนาะ เท่าไหร่ว่า 10,000 บ่ ข้อยจื่อบ่ผิด 10,000 บ่ และพอแต่เงินเข้าบัด เออ มื้ออื่นข้อยสิเมือเด้อซั่นว่า อันลูกข้อยมาเอาแล้ว เพิ่นว่า ลูกข้อยบ่ ลาวว่า ข้อยบ่จื่อ ข้อยขอโทษเด้อพี่น้อง ลูกข้อยบ่ หรือว่าลาวขายแหละ อาจสิแม่นลูกลาวแหละเนาะ อันข้อยบ่ได้เสียเงินจ้างแล้ว ค่าเครื่องตู้ซักผ้า อันกับอันไอ้ช่างกับตู้เย็น ข้อยสิเมือมื้ออื่นนี่โลด เพราะว่าลูกข้อยมาเอาแล้วเนาะ ในจำนวนเงิน 10,000 บัดนี้ ข้อยก็ส่งเสียงบอกได้ เห็นบ่ กับผู้ใหญ่ว่า พี่ญาก็เลยบอก ข้อยบอกพี่ญาปุ๊บเนาะว่า เออ ลาวบ่ได้เอาจ้างมาแล้วเด้อ เพราะว่าลูกลาวไปเอาแล้ว หลังจากนั้นข้อยก็ส่งบอกว่า อันบ่าวเกตเอ้ยเนาะ ถ้าหากว่าเจ้า ข้อยโทรบอกเลย แล้วก็ส่งเสียงบอกอีกว่า เงินนั้น ถ้าว่าเจ้าบ่ได้เอาจ้างตู้เย็นมาแหละ กับเครื่องซักผ้าน่ะ เจ้าเก็บไว้เด้อ เจ้าเก็บไว้ บ่ใช้ เจ้าเอามาให้ข้อย ข้อยสิโฮมไว้ซื้อรถไถ เพราะว่าเป็นคำสั่งของพี่ญาเด้ ผู้ใหญ่เด้ เนาะ แต่ว่าหลังจากนั้นลาวมาปุ๊บ มาบัดนี้โลด ข้อยก็บ่ได้ถามอิหยังแล้วเนาะ ถามหลายมื้อไปเติบ หลายมื้อโลดข้อยถาม อันนี้ถามโลด บ่ได้หน้าได้หลังโลด ลาวว่าเงินนั่น เงินน่ะใช้แล้วว่ะ ซื้อแล้ว 5,000 บ่ ประมาณ 5,000 นี่แหละ เอาเลยว่ะ ข้อยเลยว่าผู้ใหญ่บ่ได้ให้ใช้ เจ้าคือใช้ หลังจากนั้นก็ ช่วงนั้นก็พระเอกก็ถืกดราม่า ถืก FC ถืกผู้ใหญ่บ่พอใจอยู่ แต่ก็แก้ให้ ข้อยก็พยายามแก้ให้ ให้เพิ่นเฮ็ดความดี ทำความดีแก้ให้ จนลืมเรื่องนั้น หลังจากนั้นเมือบ้านบัดนี้ เมือบ้านอีก เมือบ้าน หลังจากเหลือเงิน 5,000 เนาะ เงินของพี่ญาแหละ ข้อยก็เลยว่า ช่วงนั้นก็ เออ โอเค อันเชื่อแม่เฒ่า เอาไว้ซั่น เอาไว้นำแม่เฒ่าเด้อ เอาไว้ บัดข้อยอยากซื้อรถไถแล้วข้อยสิเอานำ ข้อยว่าซี้ บัดนี้ก็เมือบ้านน่ะก็เอาเงินนำแม่เฒ่าอีก บัดนี้ บ่ เอาเงินนำแม่เฒ่าเมือแหละ เมือแหละ เอาเมือยายให้พี่ให้น้องให้ลูก ว่าซั่นเด้ มะนาวว่าซั่น ข้อยก็เลย เอ้า ข้อยก็งงว่า เงินผู้ใหญ่เอาไว้ซื้อรถไถ ซุมเจ้าคือเอาไปใช้ หลังจากนั้นเพิ่นก็ได้เงินเดือนน่ะ เพิ่นก็ใช้คืน ใช้คืนก็บ่ครบซ้ำ บ่ครบ 10,000 ได้พี่ญาความดี ความอยากให้เป็นครอบครัวที่สมบูรณ์ขึ้นน่ะนะ เพิ่นก็ฝากมานำหลังอีก อันนี้สิเล่าสู่ฟังเนาะ ฝากมาอีก ฝากได้ 10,000 หลังจากนั้นส่วนเงินพี่ญาน่ะจั่งได้ 10,000 พี่น้องเนาะ จั่งได้ 10,000 จั่งได้ 10,000 แล้วก็จนฮอดปัจจุบันพี่น้อง จนฮอด แล้วก็ทุกมื้อนี้แล้วก็จั่งซื้อรถไถ แล้วก็เรื่องราวมันเกิดแบบนี้เนาะ ก็ล่อนค่อนแค่นเนาะ ที่ผ่านมาก็ได้ คือถือว่าบ่ติได้ ตุสิตบ่ติเด้อพี่น้อง สิว่าแล้วก็บ่ติ FC บ่ติผู้หลักผู้ใหญ่ แล้วก็บ่ติทั้งมะนาวกับครอบครัว ก็สิอัน ให้เพิ่นใช้ชีวิตเนาะ เฮาก็สิบ่ได้เข้าไปอิหยัง นั่นดอกพี่น้อง มีแต่สิซอยครั้งสุดท้ายตามที่ว่าแม่บุญเกิด พ่อสมสนุกเพิ่นขอมา ให้ไปต่อยา แล้วก็สิมอบให้เอื้อยกึมเนาะ ส่วนเงินก็สิได้หักเอาเลยเนาะ เงินซื้อน้ำมันเนาะ ก็สิเหลืออยู่ปลายมัน 5,000 ก็สิเหลืออยู่หว่าง 400,000 เนาะ หว่าง 400,000 แล้วก็สิส่งเพิ่น จั่งเอาให้เพิ่น ถือว่าเฮาก็จบกันเนาะ ส่วนเรื่องรถไถก็สิย้ำไว้ตรงนี้ให้ชัดเจนเลยว่า มะนาวกับผัวแม่นเบิดสิทธิ์แล้วพี่น้องเอ้ยเนาะ เบิดสิทธิ์แล้วเนาะ มีแต่ฝากเนาะ ฝากก็ด้วยความเป็นห่วงเนาะ ก็ให้พากันสู้ๆ ตั้งอกตั้งใจให้แหละเนาะ หาเอาเฮ็ดเอาเนาะ ก็บ่แม่นว่าปะถิ่มเด้อพี่น้องเอ้ย ถือว่าเฮาเฮ็ดเต็มที่แหละ ที่ผ่านมานี่ตุสิตนี่พยายามป้อนแต่สิ่งดีๆ ให้เต็มที่แหละเนาะ ซะแม่นลูกนกกะป้อนเข้าฮังนี่จนบ่จักสิป้อนจนเมื่อยเลยแหละเนาะ ก็บ่แม่นปะถิ่ม ก็บ่ได้ฮ้ายได้เคียดอีกเนาะ ก็สู้ๆ เนาะ สู้ๆ เป็นกำลังใจให้เนาะ ก็มีแต่ว่ากับครอบครัวเพิ่นให้แก้ไขเอากันเนาะ และแม่ตุสิตก็ขออีก แม่ตุสิตก็ขออีกเป็นครั้งสุดท้ายว่า อ่ะ ก็ซุมเพิ่นว่าสิมาเด้ สิมาอันวันพฤหัสนี่ว่า คันว่าบ่มีรถอันมาอีหลีก็ไปฮับเอา แต่ฮับเอาอยู่บ้านพีนนี่แหละ ทางเข้าบ้าน ก็ไป ก็มาส่งอยู่เฮือน แล้วก็แค่นั้นก็พอแล้ว บัดนี้ลูกเอ้ยว่า ทางแม่ก็ว่าซี่เนาะ ก็คือเห็นนั่นแหละพี่น้อง เมือบ่ฮอดมื้อ เมือบ่ฮอดมื้อบัดมา อยากมาเลย ห่วย ข่อยบ่แม่นอันลูกน้องเด้นี่เนาะ ว่าบอกเพิ่น เพิ่นจั่งว่า เออ อย่าแล้ว เฮาบ่เมือดอกซะ ก็เลยว่า โอ้ ถือว่า อ่ะ เนาะ ก็ดีใจนำ เพิ่นก็ยังได้ยาอยู่เนาะ ผู้หลักผู้ใหญ่ก็ยังเป็นห่วงคือเก่า แต่ว่าเป็นกำลังใจให้เพิ่นเนาะ แล้วก็บางทีก็อาจสิมีผู้ซอยเพิ่นอยู่ดอก เฮาก็บ่ว่ากัน ก็บ่ได้ห้าม ผู้ใดอยากถ่ายก็ถ่ายโลดพี่น้องเอ้ยเนาะ ยูทูบเบอร์ผู้ใดอยากเข้าไปถ่ายก็ถ่ายโลดเนาะ ยิ่งดี บางทีถ่ายได้เฮือน ได้รถ ได้รถไถ ได้รถจักร ได้เฮือน ได้ดีกว่าตุสิตกับเอื้อยตุสิตกับเขาตู้คำถ่ายก็มีได้เนาะ ยันคือแม่ลาวเว้าก็มีว่าซุมข่อยนี่ไปตัดหน้าขัดขวางทางในการซอยยูทูบเบอร์ช่องอื่นก็มีได้เนาะ แต่สำหรับตุสิตและเอฟซีและผู้หลักผู้ใหญ่ตุสิตนี่ ตุสิตบอกไว้ตรงนี้เลยว่าซุมเฮาเฮ็ดเต็มที่แล้วเนาะ กะผู้ใหญ่ก็ฝากมาบอกว่าก็บ่ต้องเสียใจ บ่ต้องเสียดาย แล้วก็คิดหยังหลาย ถือว่าเฮาซอยเต็มที่แล้วเนาะ มีแต่คิดซะว่าเป็นบุญเป็นกรรมของไผของมันเนาะ ก็ส่ำนี้แหละพี่น้อง ก็เป็นกำลังใจให้ชุมเพิ่นเนาะ ส่วนตุสิตก็บ่ได้มีว่าฮ้ายว่าเคียดอีหยัง แล้วก็ย้ำว่าเรื่องรถไถมันบ่แม่นการตัดสินใจของข้อยเด้อพี่น้องเด้อ บ่แม่น แต่ก็ฝากอีกเรื่องหนึ่งเนาะ ก็มีบางคอมเมนต์เนาะว่าอันนี้ขอตอบคอมเมนต์ เป็นคอมเมนต์เดียวเนาะ ส่วนคอมเมนต์อื่นๆ คอมเมนต์ดีเบิด 99 เปอร์เซ็นต์นี่ คอมเมนต์ที่ว่าคอมเมนต์มาว่าแม่นแหละ ก็ใช้คำหยาบมาแหละเนาะ ว่าข่อยนี่เว้าได้แหละ ไปว่าเปรียบเทียบว่าพ่อแม่ก็มีไว้ให้พ่อแม่ อัน แบบว่าเว้าว่าข่อยไปดูถูก ข่อยบ่เคยว่าดูถูกแม่นหยังเลย แล้วก็ข่อยก็บ่ได้ว่าข่อยน่ะรวยดอก พอมีพอกินเนาะ บ่ได้ว่าเอาสิ่งที่ตัวเองมีไปเหยียบย่ำคนอื่น บ่เคยเลย ทุกคนได้ยินบ่เนาะ บ่เคยจักดีเลยพี่น้องเอ้ยเนาะ และข่อยก็บ่ได้เอาว่าแม่หาให้ ว่าแม่มีแต่ไปดูถูกคนอื่นน่ะ บ่เนาะ เว้าได้แล้วว่าเจ้าเกิดมาและมีพร้อมเบิดทุกอย่างเนาะ เจ้าก็เว้าได้แหละเนาะ ผู้บ่มีเด้สาวา เอา สิมาโทษกันแบบนี้มันก็บ่ได้แล้วพี่น้องเนาะ เจ้า คันเจ้าเว้าแบบนั้น เอา พ่อแม่เจ้าเป็นหยังบ่หาให้เจ้าซะเนาะ แสดงว่าพ่อแม่เจ้าก็โง่เด้หา บ่มีความสามารถหยัง เลี้ยงลูกบ่กุ้ม เอาลูกออกมาบ่ ก็บ่มีหยังให้ ปัดสิไปโทษผู้อื่นว่าพ่อแม่ผู้อื่นมีกว่าแหละ สิไปเปรียบเทียบและสิไปโทษเขา มันก็บ่ถูกแหละแม่นะ แสดงว่าพ่อแม่เจ้าก็ขี้คร้าน บ่อยากเฮ็ดหยัง โง่เง่า บ่มีความสามารถอิหยังสิมีไว้ให้ลูก แม่นบ่แหละ ข้อยก็ย่องเอาแม่ข้อย แต่ก็ว่าสิ่งที่ดีก็คือว่า ข้อยภูมิใจ ข้อยดีใจนำแม่ข้อย หาไว้ให้ข้อย พ่อข้อยหา พ่อแม่หาไว้ คนที่เก่งก็คือว่า พ่อแม่หาให้แล้ว เฮาฮักษาของเพิ่นที่เพิ่นหาให้เนาะ แต่ส่วนว่า อันผู้ใดที่ว่าบ่มีพ่อแม่หาให้เนาะ และหาด้วยตัวเองได้ ยิ่งดีอะนะ ดีใจนำเนาะ บ่ได้ย่านลื่นย่านเหลือกัน ดีใจนำเนาะ ส่วนข้อย ข้อยก็บ่ได้ปฏิเสธได้ว่า อันบ่ได้เพิ่งแม่เนาะ บ่ได้เพิ่งแม่ บ่ได้เพิ่งพาอาศัยพ่อแม่ ข้อยก็บ่ได้ปฏิเสธ ก็เพิ่งเพิ่น เฮามีพ่อมีแม่ พ่อแม่เฮาเก่ง พ่อแม่เฮามีความสามารถ ลูกผู้ใดที่พ่อแม่นะ พ่อแม่มีสติครบถ้วน พ่อแม่ผู้ใดที่ดี มีความสามารถหาเงินหาคำให้ลูก ไว้ให้ลูกนะ ผู้นั้นนะถือว่าบุญมีและก็ดี เกิดมาในครอบครัวนั้นดีเนาะ ถือว่าดีเนาะ พ่อแม่เฮาเก่ง หาไว้ให้ มีไว้ให้ มีแต่เฮานะเบิ่งเอาเนาะ ฮักษาเอาในสิ่งที่พ่อแม่เฮาหาให้ และเฮาก็บ่ได้ไปหาดูถูกคนอื่น พอ พี่น้องเอ้ยเนาะ ส่วนว่าสิไปเว้าเปรียบเทียบกันไปซั่น โอ้ มันก็บ่ถืกแล้วเนาะ เอาคันเปรียบเทียบไปซั่น แสดงคือข้อยเว้าหั้นแหละ คันสิเปรียบเทียบไปซะ ก็เพราะแสดงว่าพ่อแม่เจ้าก็โง่ อ้าว โง่แฮงแหละ เอาลูกออกมาก็บ่มีความสามารถเลี้ยงลูก บ่มีหยังไว้ให้ลูก จนลูกมาเปรียบเทียบคนอื่นแบบซี้หั้นนะเนาะ อ้าว ฝากไว้ส่ำนี้เด้อพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปเด้อพี่น้องเด้อเนาะ ก็แจ้งข่าวดีของมะนาวมื้อนี้เนาะ ก็ยังมีข่าวดีเนาะ ก็ขอให้เอฟซีผู้หลักผู้ใหญ่ทุกคนทุกท่านจงมีแต่ความสุขเนาะ และก็ปราศจากโรคภัยไข้เจ็บ บุญฮักษาเทวดาคุ้มครองเด้อพี่น้อง ร่ำรวยร่ำรวยเบิดซุผู้ซุคน อยู่ดีมีแฮงพี่น้อง สาธุ